샬롬. 네, 오늘은 10월에 담트고 길 닦는 교회에서 진행될 모닥불 기도 모임에 관한 안내의 말씀을 드리려고 합니다. 여러분들이 아시는 대로 몇 달 전에 제가 제 기도 여정을 담은 책 나는 기도하기로 했다를 출간했잖아요. 그 이후에 저는 뜻밖에도 몇몇 교회 기도회를 다니면서 말씀을 전하고 또 간증을 하게 되었습니다. 앞에 서는 걸 어려워하는 저로서는 그와 같은 일들 앞에 좀 어안이 벙벙했어요. 될 수 있으면 그런 일들을 좀 줄이고 싶은 마음도 컸습니다. 그런데 성령께서는요, 거기서 그치지 않고요, 저에게 이제 담길교회에서 기도회를 시작하라는 그런 요청을 주셨습니다. 왜 제가 해야 하나요? 목사님도 있고 또 다른 외부 강사를 모셔도 되는데 왜 제가 해야 합니까? 이렇게 당연히 질문을 드렸겠죠. 그에 대한 하나님의 답은요, 이런 것이었어요. 너야말로 누구보다 기도해야 되는 사람인데 기도하지 못해서 힘들어하지 않았니? 주변에 온통 그런 사람들이다. 그런 이들을 모아서 함께 기도하기 원한다. 그리고 너야말로 기도하기 시작할 때 놀라운 일들을 경험하지 않았니? 그것을 많은 사람들에게 나누었으면 좋겠다 라고 하셨어요. 성령께서는요, 기도가 무엇인지, 어떻게 기도를 시작해야 하는지, 왜 기도를 쉬지 말고 해야 하는지를 함께 나누며 기도의 손을 잡으라고 하셨습니다. 그래서요, 코로나 기간 동안에 기도의 골방에서 홀로 기도하셨던 분들 다 모이시기 바랍니다. 함께 기도합시다. 기도할 일이 산더미 같은데 기도가 안 되시는 분들 있으시죠? 그런 분들도 모이시기 바랍니다. 기도의 영이신 성령께서 기도할 수 있도록 도와주실 거예요. 또한 왜 기도해야 하는지, 굳이 이렇게까지 모여서 기도해야 하는지에 대해서 회의적이신 분들, 그런 분들도 모이셨으면 좋겠어요. 그에 대한 답을 분명하게 찾을 수 있는 시간이 되리라 믿습니다. 또한 중보기도자로 헌신하고 싶으신 분들은요, 필수적으로 참석하실 것을 권합니다. 기도는 순종입니다. 기도하라는 하나님의 말씀이 분명하게 들리시는 그런 분들이 있으실 거예요. 지체들을 위해서, 또 교회를 위해서, 이웃을 위해서, 내 가족을 위해서, 나라를 위해서 기도하고 싶으신 분들, 기도해야 한다는 부담이 떠나지 않으시는 분들 모여서 기도할 수 있기를 바랍니다. 기도할 때 어떤 일이 일어나는지 경험할 수 있으실 거예요. 누구나 참여 가능합니다. 제 책을 읽고 나도 기도하고 싶다, 나도 기도할 수 있을까 생각하셨던 분들요, 오시기 바랍니다. 누구나 기도하실 수 있습니다. 특별히 담길교회 교인들은요, 모두 참석하는 시간이 되었으면 좋겠어요. 아기를 업고서라도 오셔서 1분이라도 10분이라도 하나님 앞에 엎드릴 때 하나님께서 기뻐하시면서 우리 가운데 함께 하시리라 믿습니다. 가족들 모두 참여하실 수 없으면요, 대표로 한 사람이라도 참여하셔서 기도의 파수꾼으로 성장하는 그런 시간이 되었으면 좋겠습니다. 담길교회 교인이었다가 여러 사정으로 흩어지신 분들도요, 이번 기회에 방문하셔서 함께 기도하는 시간이 되었으면 좋겠습니다. 성령 안에서, 기도 안에서 우린 언제나 한 가족입니다. 참여하지 않으셔도 되는 분이 있어요. 나는 이미 기도의 고수다, 기도의 전문가다, 웬만한 기도회에서는 만족을 얻을 수 없다, 이런 분들은 참여하지 않으시기를 권장합니다. 우리들 중에서 그 누구도 기도의 전문가가 아니기 때문에요, 이 10월 한 달 동안 진행되는 기도회의 이름을 기도스쿨 또 기도학교라고 짓지 않았어요.
우리는 이 기도회의 이름을 모닥불 기도 모임이라고 정했습니다. 각자가 장작 하나씩을 갖고 와서 겸손하게 어린아이처럼 엎드릴 때 성령께서 우리 가운데 기도의 불을 지펴주셔서 기도의 모닥불이 활활 타오를 수 있기를 소망합니다. 모닥불 기도 모임은요, 10월 한 달 동안 매주 금요일 오후 8시부터 4주간 진행될 예정입니다. 제가 기도에 관한 여러 강의와 또 말씀을 전할 예정이고요. 조혁진 목사님께서 찬양 인도와 또 기도 인도를 해주시겠습니다. 4주간 진행될 강의 내용은 곧 띄워드릴 텐데요. 찬찬히 살펴보시면서 기도로 준비해 주시기 바랍니다. 기도할 때 하나님께서 하실 일들을 소망하며 우리 담길교회로 10월에 모입시다. 가을은 기도하는 계절입니다. 우리가 기도할 때 하나님께서 놀라운 일들을 우리 가운데 행하실 것입니다.